এত সুন্দর গাড়ি বাড়ি বিয়াগ্গিন ছাড়িয়েরে অন্ধকার কবরত যন গই ফরিবো দে, একদিনর লাই ন, 1 বছর ন, 10 বছর নয়, জনম জনম, ইলা ইয়াউমি ইউবআসুন, কিয়ামতে উঠা পর্যন্ত হাইল্লাগা অবস্থান গরা ফরিবো দে। হডে যাইবো অনর বাহাদুরি, হডে যাইবো জমিদারি? এডিল্লা অনেক মানুষ আছে, আঁরা যদি মাঝে মধ্যে মাহফিলত যাই, ও হুজুর, আঁর বাপ হারাই ফেল্লি দে, বাফর ইসালে সওয়াবর লাই মাহফিল ফরাইদ্দি। ও আল্লাহ, এত সুন্দর ঘর বাঁধিয়েরে আশা আছিল দে সুখের বসবাস গরিবার লাই, এই বাড়িয়ান ছাড়ি অন্ধকার কবরর মাঝে ফরি রইয়ে দে। এন্ডিল্লা সেই পথের পথিক আঁরাত্তুন অন ফরিবো, আঁরাত্তুন দুনিয়া ছাড়িয়েরে কবরত যন গই ফরিবো। এ হতার লাই অনেক যুবক ভাইঅল এখনো পর্যন্ত চোগর ফানি ছাড়ি দি হাঁদে দে। ও যুবক, কিয়ল্লা হাইন্দা লাইগ্গো দে? হুজুর, রাতিয়া বালিশর মাঝে মাথা রাখিলে, লাইট অফ গরি দিলে রুম ইবা যখন আঁধার অই যাগই, এনে হঠাৎ গরি কবরর হতা মনত ফরে দে। ও আল্লাহ, দুনিয়ার জমিনত লাইট অফ গরি দিলে ঘরর রুম যদি এত আঁধার অই যাগই, এক সিনা মাটির নিচে কবর ইবা কি রকম আঁধার অইবো? হুজুর, ডর লাগে দে, সেই অন্ধকার কবরে কিভাবে বসবাস গইজ্জুম? কবরর হতা চিন্তা গরি নেককার যুবক আবেদ অলে হাঁদের, আর মুরব্বি বাফ অলে হাঁদের, অনেক পর্দানশীন মা খালা মা বইন অল আছে দে, কবরর হতা হইলে চোগর কুনদি ফানি ছাড়ি দেয়। তাহাজ্জুদর নামাজ ফরি ফরি, সইদাত ফরি ফরি হাঁদের দে। ও দেশর মানুষ, অনরা বিয়াগ্গুন নামাজমুখী অই যন গই, মসজিদ ধরন গই, কোরআন শরীফ তেলাওয়াত গরো, জিকির আজকার গরো। এই রকম নবীর মাহফিল চলিলে মাহফিলর মাঝে শরিক অইবাল্লা চেষ্টা গরিবন। কারণ কিয়া? কোরআন হাদিসর আলোকে বয়ান যখন শ্রবণ গরিবন, অনর ইমান দুর্বল অই গিয়ে দিয়ান তরুতাজা অইবো, অনর কলব যিয়ান জামারা সিয়ান পরিষ্কার অইবো, আমল গত্তে লুৎফ আইবো, মজা লাগিবো। আল্লাহ পাক রব্বুল আলামিন আঁরা বিয়াগ্গুনরে বুঝিবার মতো সঠিক সমঝ দান করুক। জোরে বলি আমিন, আমিন। সালাতুন ইয়া। غوث اعظم آپ سے فریاد ہے، زندہ پیر پاک ملت کیجیے۔ সালাতুন ইয়া আলাইকুম। আঁর নবীর সাহাবী হযরতে সাওবান রাদিয়াল্লাহু তাআলা আনহু হাঁদের দে, ইয়া রাসূলুল্লাহ, দুনিয়া ছাড়িয়েরে যখন কবরত যাইয়ুম বই, অনে নবীরে ন ফাইলে আঁই কেন গরিয়েরে কবরত বসবাস গইজ্জুম? শুধু ইয়ান নয়, আগামী হালিয়া কিয়ামত কায়েম অনর ফরে আল্লাহ যখন জন্নাতি অলরে জন্নাতর মাঝে ঢুকাই দিবো, ইয়া রাসূলুল্লাহ, ওই জন্নাতত যদি আঁই সাওবান অনে নবীরে ন দেখি, নবীর পাশে যদি তাই ন ফারি, আঁই বেহেস্তর মাঝে কেন গরিয়েরে বসবাস গইজ্জুম দে? ইয়ান চিন্তা গরি গরি হাঁদের দে আঁর নবীর সাহাবী হযরতে সাওবান। বড় গরি হন সুবহানাল্লাহ। ও ভাইঅল, নবীরে ভালোবাসো, নবীরে মুহাব্বত গরো, নবী ছাড়া হনো উপায় নাই। এতাল্লাই আঁর খোদা বেহেস্ত বানাইয়ে দে, জন্নাত বানাইয়ে দে, যার ভিতরে নবী আছে, এই রকম আশেকে রসুল সুন্নি মুসলমান ইবাল্লাই। বড় গরি হ সুবহানাল্লাহ। বেহেস্তত যাইবাল্লাই খাঁটি সুন্নি অন ফরিবো, খাঁটি সুন্নি অন ছাড়া বেহেস্তর আশা গরি ন ফারিবা। কারণ কিয়া? আঁর নবী হদ্দে হাদিস শরীফর মাঝে, تفترق أمتي على 73 ملة، كلهم في النار إلا ملة واحدة। ও দুনিয়ার মানুষ, আঁর উম্মতর ভিতরে 73গো দল অইবো দে, এত্তুন উগ্গো দল জন্নাতত যাইবো, 72গো জাহান্নামত যাইবো। ইয়া রাসূলুল্লাহ, 72গো জাহান্নামত যাইবো দে, এত্তুন উগ্গো দল যে জন্নাতত যাইবো, জন্নাতি দল ইবা হন্নু? আঁর নবী হদ্দে, ما أنا عليه وأصحابي, যেই দলের মধ্যে আমি নবী আছি, আমার সাহাবায়ে কেরাম আছে, ইবেরেরই হদে আহলে সুন্নত ওয়াল জামাত, ইসলামের সঠিক পথ ও মত আহলে সুন্নত ওয়াল জামাত। এই আহলে সুন্নত ওয়াল জামাতর বাইরে যাওয়ার কোনো সুযোগ নাই। অনত্তুন সুন্নি অন ফরিবো, আঁর নবীরে মুহাব্বত গরা ফরিবো। যিবে খাঁটি সুন্নি বইন্নি, ইবেরই জন্নাতি। বড় গরি হ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসাল আজম। সালাতুন ইয়া আলাইকুম। নবী ছাড়া হনো আফন আছে না? মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। ঠিক না বেঠিক? আমার কলিজার টুকুরা সন্তান ইবা আঁর ফোঁয়ার 1 ঘন্টা লইলে কবরত থাইবো ফাল্লা। এইল্লা হনো কলিজার টুকুরা সন্তান ফইজ্জন্ত অনে বাফ দে অনর ফোঁয়ারে কবরত যাইবো ফাল্লা লাগেদ্দে, ইয়ান মিছা হতা অবা, ন যাইবো। এইল্লা অনে মা বাফ ফেলিয়েরে অনে দুনিয়ার মাঝে বসবাস গইত্তে লাইগ্গন, আঁরার ফুজ্জি অলে আঁরারে কবরত শুয়াই দিয়েরে ইতারা দুনিয়া লইয়েরে মশগুল থাকিবো। কিয়র কিয়র চোখ দুনো যখন বন্ধ অই যাইবো, তখন ঠার ফাইবা দে। আজিয়া দক্ষিণ নলবিলা আঁর কমিটির ভাই অলে হাজার হাজার টাকা পয়সা খরচ গরি, লাইটিং গরি, মাইকিং গরিয়েরে, এত সুন্দর মাহফিল ডেকোরেট গরি হুজুর তানারে দাওয়াত দিয়ে দে, আঁর নবীর মুহাব্বতর উঅরে মাহফিল ফরার দে। চোখ দুনো বন্ধ অইলে দেখিবা দে, ওই কবরর ভিতরে ইনেরই হাজত আইবো দে, আঁর দয়াল নবী কবরত আইয়েরে উম্মতর লাশ ইবা রিসিভ গরিবো। বড় গরি হ, সুবহানাল্লাহ। তইলে আঁরাত্তুন নবী লাইবো নাকি ন লাইবো? আর হনো আফন নাই। এতল্লা হদ্দে অবা, মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। বন্ধু হয়ে পাশে থাকবেন, বন্ধু হয়ে পাশে থাকবেন শাহে মদিনা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সে মদিনায় শুয়ে আছেন, সে মদিনায় শুয়ে আছেন নবী মুস্তফা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সালাতুন ইয়া আলাইকুম। এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। বড় গরি হঅ না সুবহানাল্লাহ। এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। সেই নবীজির রওজা দেখবে, সেই নবীজির রওজা দেখবে গেলে মদিনা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সে মদিনায় শুয়ে আছেন, সে মদিনায় শুয়ে আছেন নবী মুস্তফা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সালাতুন ইয়া আলাইকুম। ইয়া রাসূলুল্লাহ, আঁই দুনিয়ার জমিনত অনরে দেখির, মন চাইলে অনর কদম মুবারকর মাঝে চলি আইয়ির। আখেরাতর মাঝে পরকালে জন্নাতে ইয়া রাসূলুল্লাহ আঁই অনরে ফাইয়ুম না। যদিও আঁই জন্নাতত গেলেও অনে থাকিবন দে জন্নাতর মাঝে সর্বোচ্চ মর্যাদাপূর্ণ স্থানর মাঝে। তো আঁই অনরে তখন ন ফাইয়ুম, আঁই এতাল্লা কান্দির দে, আখেরাতর মাঝে অনরে ছাড়া কিভাবে আঁই জীবন যাপন গইজ্জুম? বড় গরি হন সুবহানাল্লাহ। সাহাবায়ে কেরাম আঁর নবীল্লা হন্ডিল্লা ফোঁয়াল আছিল বা। দুনিয়ার জমিনত জান দি ফেলাইয়্যি, শরীরর তাজা রক্ত দি ফেলাইয়্যি। ইসলামল্লাই বুলি যুদ্ধর ময়দানত গিয়ে দে, তরবারি হাইয়ে দে, ফাত্তর হাইয়ে দে, নিজা হাইয়ে দে, বল্লম হাইয়ে দে। স্ত্রী অলরে বিধবা বানাই দিয়্যি, সন্তান অলরে এতিম বানাই দিয়্যি। আঁই উদ্দা অনে এতে মুসলমান হোয়া লাইদ্দে রে অবা। ইসলামল্লা হনিকে হনো হাইমর গুতাগ্গু হাইয়্যি নে হনো? উইজর গুতাগ্গু না হাই। এনে মুফত ফাইয়্যি দে অবা। এত আরামসে অনে ইসলাম ফাইয়্যন। এতাল্লা অনেক ভাই অলে ধর্ম ইবে সহজে ফাইয়্যে তো মূল্যায়ন ন গরে। বড় গরি হন নাউজুবিল্লাহ। বেশি কষ্টের বিনিময়ে আঁরা এই ইসলাম ফাইয়্যি দি। সাহাবায়ে কেরাম অলে শাহাদত বরণ গইজ্জে দে, এন্ডিল্লা ইসলাম ফাই। আবার সাহাবায়ে কেরাম অলরও সত্যের মাপকাঠি ন হদ্দে, সাহাবায়ে কেরামদের শানর মাঝে কটূক্তি গরেদ্দে, অলিয়া অলর শানর মাঝে গুস্তাখি গরেদ্দে, বেয়াদবি গরেদ্দে, এরকমও বাতেল ফেরকা আছে না নাকি নাই? সাবধান থাকিবন অবা। ইমানরে ধ্বংস গরিবাল্লা বাইর অইয়্যে দে। আঁরার দেশর মাঝে সেলুনর দোয়ান আছে না নাকি নাই? এ নাইত অলর হাম অইয়্যে দে, লম্বা লম্বা চুল যিন আছে, ইন হাডিয়েরে বাড়ি গরি দিবো দে। ইয়া হদুন বাইর অইয়্যে দে, শুধু আমল হাডের দে। হদে সুন্নত ন লাইবো। বিতিরর নামাজ তিন রাকাত ফরা ফইত্তো ন। তারাবির নামাজ 20 রাকাত ফরা ফইত্তো ন। আষ্ট রাকাত ফইল্লে চলিবো। 7 দিনে ফাতিয়া দরকার নাই, 40 দিনে ফাতিয়া দরকার নাই, 6 মাসি দরকার নাই, মিলাদ মাহফিল দরকার নাই। এই নাই নাই হত কবরর জিয়ারত নাই, মাজারও নাই, কিছু নাই। হজ গইত্তে গেলে মদিনা শরীফো যা ফইত্তো নয়। এন হতে হতে মানুষ অলরে মদিনার রাস্তাত্তুন, ইমানর রাস্তাত্তুন সরাই দিয়্যি, নিজেও গুমরা পথভ্রষ্ট, জাতিরও পথভ্রষ্ট গরি ফেলার। বড় গরি হন নাউজুবিল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। اللهم صل على مولانا محمد وعلى آل سيدنا। ওগো খোদা, দয়া কর, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। اللهم صل على مولانا محمد وعلى آل سيدنا। এন্ডিল্লা হদুন দেহা যার নাকি ন যা? মা বাফে কিভাবে চইল্যে, ইবার বাফে কিভাবে নামাজ ফইজ্জে, দাদায়ে কেন গরি ফইরগি, আর ইনরে অনুসরণ ন গরে, ইবার মতো গরি ইবা চলের দিয়া। অথচ আল্লাহ হদ্দে কুরআন শরীফর মাঝে, والذين آمنوا, যারা ঈমান আনয়ন গইজ্জে, واتبعتهم ذريتهم بإيمان। এন্ডিল্লা ঈমান আইন্যে দে ইতারার ফুজ্জি অলে যদি, ইতারার সন্তান অলে যদি মা বাফরে অনুসরণ গরেদ্দে অয়, بإيمان, ঈমানের সহিত, ألحقنا بهم ذريتهم, এন্ডিল্লা নেককার ঈমানদার সন্তান উনরে বেহেস্তর মাঝে আঁর খোদা হদ্দে মা বাফর লইয়েরে সাক্ষাৎ গরাই দিয়ুম, মা বাফর লইয়েরে এক্কান দি আনি দিয়ুম। বড় গরি হন সুবহানাল্লাহ। ইয়ান দি بإيمان, ঈমান শব্দ ইয়ান দি ঈমান শর্ত লাগাইয়্যে অবা। ঈমান শর্ত লাগাদ্দে কিয়ল্লা? অনে ঈমানদার মুসলমান, ফোয়া যদি কাফের অই যাগই, ফোয়া কি অই গেল গই? কাফের অই গেল গই। কাফের ফোয়া ইবার লই মা বাফর লই আর সাক্ষাৎ ন অইবো। ইবা কাফের দে, ইবা জাহান্নামত যাইবোই। এতল্লা আল্লাহ হদ্দে, والذين آمنوا, যারা ঈমান আইন্যে, واتبعتهم ذريتهم بإيمان, ইতারার ফুজ্জি অলে, সন্তান সন্ততি অলে, ঈমানের সহিত যদি তারার মা বাফরে অনুসরণ গইজ্যে দে অয়, ألحقنا بهم ذريتهم, এন্ডিল্লা সন্তান ইবারেও জন্নাতর মাঝে মা বাফর সাথে সাক্ষাৎ গরাই দিবো, মা বাফর ফোঁয়ারে বসবাস গরিবো। বড় গরি সুবহানাল্লাহ। আঁরা আখেরাতর মাঝেও মা বাফরে চাই নাকি ন চাই? দেইক্কন নি অবা, আজিয়া মা বাফ ইমানদার অইলে, মা বাফরে অনুসরণ গইল্লে, মা বাফ এত মর্যাদাবান অইয়ে দে, ইমান আছে দে, মা বাফর উসিলায় সন্তানর মর্যাদাও বাড়ি গিয়ে, ঠিক না বেঠিক অবা? হদে মা বাফরে অনুসরণ গইজ্জন দে, অনো জন্নাতি, শুধু জন্নাতি দে ন, মা বাফ যেই বেহেস্তত থাকিবো, তোঁয়ারেও বেহেস্ত ইয়ানর মাঝে দিবো দে আল্লায়। বড় গরি সুবহানাল্লাহ। গভীর মনোযোগ। তইলে মা বাফর হারনে যদি সন্তানর মর্যাদা সম্মান বাড়ের দে অয়, আঁর হায়াতুন নবী, জিন্দা নবীর যারা আওলাদ আছে, আঁর নবীর বংশধর আওলাদ, ইতারা নবী ন অইলেও আঁর নবীর আওলাদ দেই, আঁর নবী যেডে থাইবো, আঁর নবীর সন্তান সন্ততি, আঁর নবীর আওলাদ, আঁর নবীর বংশ, বিয়াগ্গুন নবীর সাথে থাকিবো। বড় গরি সুবহানাল্লাহ। এই আয়াতের আলোকে বুঝা যার। তো এহন আবার আইয়ন অনে। তফসিরত লেখের দে, হনো হারনে সন্তান যদি ইবা আমল বেশি গইজ্যে, বেশি নেককার আছিল, ইমানদার আছিল, ফোয়া ইবা আমলর বদৌলতে যদি জন্নাতর মাঝে বেশি উচ্চ পর্যায়ের জন্নাতি অয়, মা বাফ যদি নিম্ন পর্যায়ের জন্নাতি অয়, আল্লাহ তো হইয়ে দে তোঁয়ারার মা বাফ ইমানদার, তোঁয়ারা মা বাফরে অনুসরণ গইল্লে জন্নাতর মাঝে মা বাফর লয় সাক্ষাৎ গরাই দিয়ুম। এহন ফোয়া ইবা এত আমল গইজ্যে দে, ফোয়া ইবা উচ্চ পর্যায়ের জন্নাতি অইয়ে, মা বাফ দেহা যার দে নিম্ন পর্যায়ের জন্নাতি। তো এহন মা বাফর লয় সাক্ষাৎ গরাইবার লাই উচ্চ পর্যায়ের জন্নাতি ইবারে উঅরত্তুন নিচে লামাইয়েরে মা বাফর লয় সাক্ষাৎ গরাইবো দে ন। তো কেন অইবো দে? হদে ফোয়া যদি উচ্চ পর্যায়ের জন্নাতি অয়, মা বাফ যদি নিম্ন পর্যায়ে থাকে, আল্লাহ পাক রব্বুল আলামিন দয়া গরিয়েরে ফোয়া যেদ্দুর উঅরে আছে, মা বাফরে ইয়ান দি ফোঁছাই দিবো দে। উঅরত্তুন নিচে আনিবো দে ন, নিচত্তুন উন্নীত গরিয়েরে উঅরে লই যাইবো দে। বড় গরি সুবহানাল্লাহ। তইলে বুঝা যার দে, আঁর হায়াতুন নবী, জিন্দা নবী, যেদ্দুর উঅরে থাকিবো, সর্বোচ্চ মর্যাদাবান, মর্যাদাপূর্ণ স্থানত থাকিবো দে। তইলে আঁর দয়াল নবী যেডে থাইবো, আঁর দয়াল নবীর মা বাফ এডে থাইবো নাকি ন থাইবো? আজি অনেক বাতেল অলে আঁর নবীর মা বাফ কাফের আছিল, জাহান্নামি আছিল, এন হদ্দে অবা, বড় গরি নাউজুবিল্লাহ। ইমান আছে না? আল্লাহ হদ্দে, "وتقلبك في الساجدين।" ও হাবিব, অনরে দুনিয়ার জমিনর মাঝে ফাটাই দি, অনে যারার নসলর মাধ্যমে দুনিয়ার জমিনর মাঝে তাশরিফ আইন্নন দে, হনো যুগে হনো কালে ইতারা মুশরিক ন আছিল, বিয়াগ্গুন আল্লাহরে সইদা দিয়ে দে, আল্লাহরে সিজদাকারী আছিল দি, এন্ডিল্লা মুওয়াহহিদ আছিল দি, মুমিন আছিল দে, আল্লাহরে বিশ্বাস গরিগিয়ে দে, এন্ডিল্লা ইমানদারর মাধ্যমে অনে নবী দুনিয়ার জমিনর মাঝে তাশরিফ আইন্নন দে। বড় গরি সুবহানাল্লাহ। ইয়া হদ্দে ন, নবীর মা বাফ বলে জাহান্নামি, এক্কা বড় গরি হঅ না, নাউজুবিল্লাহ। তো তোঁয়ার মা বাফ জন্নাতত যাইবো, নবীর মা বাফ জাহান্নামত যাইবো। কেন আকল চঅন ইতারার? এতাল্লাই এরকম বাতেল অলত্তুন, পথভ্রষ্ট অনত্তুন, নিজর ইমান আকিদারে হেফাজত গরনান দরকার আছে না নাকি নাই? আল্লাহ হদ্দে কোরআন শরীফত, "وما كنا معذبين حتى نبعث رسولا।" হদ্দে আঁই যারার হাছে রসুল ন ফাটাই, ইতারারে আজাব দিতাম নয়, ইতারা জাহান্নামি ন অইবো। তো আঁর নবীর মা বাফ তো দুনিয়াত্তুন বিদায় লদ্দে, ওই টাইমর মাঝে হনো নবী ন আছিল, আছিল না হনো বা? ন আছিল। আল্লাহ কোরআন শরীফত হদ্দে যারার হাছে নবী ন যায়, ইতারা জন্নাতি, ইতারা জাহান্নামি ন। তইলে বুঝা যাদ্দে আঁর নবীর মা বাফ দুনোজন জন্নাতি, ঠিক না বেঠিক বা? শুধু ইয়ান ন, আঁর রসুল যেডে থাকিবো, আঁর নবীর মা বাফও থাকিবো আঁর নবীর পাশে, আঁর নবীর সাথে। আল্লাহ হদ্দে এরকম মা বাফর লই সাক্ষাৎ গরাই দিবো দে ইমানদার ফুজ্জি অলরে। আজিয়া যারা খবিস অই যার গই দি, আহলে খবিসর নাম দিয়েরে, নামাজর স্টাইল দেখিলে আর ডর লাগে বাজি, আত বাঁধে দে বুকর মাঝে, ঠেং দুনিয়া সেরাই দিয়ে, আবার এডে নামাজ ফরিয়েরে মুনাজাত নাই, কি নাই? মুনাজাত নাই, হদি হনিমিক্কা নাই। ইয়া হতে হতে আবার প্রশ্ন আর উগ্গা তুইল্লে, ইয়া ধরি আবার গৌসে পাকরে। হদ্দে আব্দুল কাদের জিলানী গৌসে পাক হদি বা হন, বড় গরি হঅ না, নাউজুবিল্লাহ। এন্ডিল্লা অনর সমাজত, অনর ফারাত, অনর ঘরর চালে চালে ঢুকিবো দে অনরে পথভ্রষ্ট গরিবার লাই। সাবধান, সতর্ক। এগুনর মা বাফ আছিল ইমানদার, মা বাফ ইমানদার থাইলেও মা বাফে 7 দিনে ফাতিয়া মাইন্নি, 40 দিনে মাইন্নি, ইতারা নামাজ ফরি মুনাজাত গরিগি, মিলাদ মাহফিল ফরাইয়ি, ইতারা ইসালে সওয়াবর মাহফিলর প্রতি বিশ্বাস আছিল, ইতারা কবর জিয়ারতর প্রতি বিশ্বাসী আছিল, ইন বিয়াগ্গিন মা বাফে মাইন্নে, কিন্তু ইতারা দেখা যাদ্দে মা বাফর অনুসরণ অনুসরণ ন গরের। আল্লাহ হদ্দে এই রকম ইমানদার মা বাফরে যদি ফুজ্যি অলে যদি অনুসরণ ন গরে, এইল্যা সন্তান যদি কাফের অই যাগই, কিয়ামতর ময়দানর মাঝে সন্তান ইবা মা বাফর লই সাক্ষাৎ ফাইতো নয়, মা বাফ জন্নাতত থাকিবো, এগুন জাহান্নামত যাইবোই। কিয়া? ইমান ন আছিল। এতাল্লাই আল্লাহ হদ্দে, যাত্তুন ইমান থাকিবো, ইবারে মা বাফর লই সাক্ষাৎ গরাই দিয়ুম দে। বড় গরি হন না, সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। আতিক্কে মাঝে মধ্যে বিদেশত্তুন আইয়্যে, আইয়েরে আর ইবা দোয়া খাইর ন গরে। হদ্দিন এডে বাংলাদেশর মাঝে, দিন এডে বিদেশর মাঝে কিছু নাই। ইবা আবার যাইবার সময় আঁরাত্তুন দোয়া চার। আঁই তোল্লাই দোয়া ন গইজ্যুম। কিয়া হুজুর, দোয়া কেন ন গইত্তান? তো তুঁই এর আগে তো বিয়াগ্গুনত্তুন দোয়া চাইয়েরে বিদেশ গেইলা। 2 বছর বিদেশ হাডি আতিক্কা আইয়েরে হঅ দে দোয়া নাই, দোয়া নাই। তো দোয়া নাই বুলি হঅর, আবার যাইবার সময় আঁত্তুন কেল্লা দোয়া চঅর? দোয়া নাই বুলি হঅর, তোল্লাই কিয়র দোয়া? তোল্লাই দোয়া গইত্তাম ন। আগে দোয়া আছে না হঅ? হঅ হুজুর আছে। তইলে দোয়া আছে বুলি হইলে ইবাল্লাই দোয়া গইজ্যুম দে। যিবা দোয়া নাই বুলি হঅর, ইবাল্লাই কিয়র দোয়া? তইলে আঁরা বিয়াগ্গুন দোয়ার ফক্কে আছি অবা, ঠিক না বেঠিক অবা? আঁরাত্তুন দোয়া লাইবো নাকি ন লাইবো? আল্লাহ হদ্দে, "ফাইযা ফারাগতা ফানসাব ওয়া ইলা রাব্বিকা ফারগাব।" ও বন্ধু, অনে নামাজত্তুন যহন ফারেগ অইবন, আল্লাহর প্রতি মনোনিবেশ গরন, অনে আল্লাহর হাছে প্রার্থনা গরন, অনে দোয়া গরন। আল্লাহ আঁর নবীরে শিক্ষা দি, আঁর নবীর মাধ্যমে উম্মত অলরে জানাই দিয়ে দে, তোঁয়ারাও আল্লাহর হাছে দুইয়ান ভিক্ষার হাত তুলিয়েরে দোয়া গরিবা, প্রার্থনা গরিবা। যিবা যত বেশি দোয়া গরিবো, বান্দা ইবা আল্লাহর তত বেশি তাকাররুব হাসিল গরিত ফারিবো। বড় গরি হন না, সুবহানাল্লাহ। বুঝাইবাল্লা চেষ্টা গরিবন, তারফরেও যদি কেউ ন বুঝে, ইয়ান দি এক্কান আল্লাহর সুন্নত আদায় গরিবন। কি রকম? আল্লাহ হদ্দে ফেরেস্তা অলরে, ও ফেরেস্তা, তোঁয়ারা বিয়াগ্গুন আদমরে সিজদা গরো। বেগ্গুনে সইদা গরি, ফাসাজাদু, সইদা গরি, ইল্লা ইবলিস। ইবলিস শতানে সইদা ন গরে, তিয়াই রইয়ে। ক্বালা মা মানাআকা আল্লা তাসজুদা ইয আমারতুক। আঁই তো হুকুম গইজ্যি, ও ইবলিস, আঁর আদমরে সইদা কেন ন গরস? ইবলিস শতানে হদ্দে, চঅন অবা, আল্লাহর হাছে যুক্তি দেদ্দিয়া। হত্ত বড় শয়তান। আনা খায়রুম মিনহু। হদ্দে আঁই আদমর চেয়ে দামি। খালাকতানি মিন নারিন। আঁরে বানাইয়ন দে অইন দিয়েরে। ওয়া খালাকতাহু মিন তিন। ইবারে বানাইয়ন দে মেডি দিয়েরে। তো আঁর খোদা, হতা ইয়ান হঅনর ফরে ইবলিস শতানরে হনে এন হইয়ে না ইয়া? নয়, তুঁই অইন অইলেও ইবা মাটি অইলেও ইবা দামি, তুঁই বেদামি, এন্ডিল্লা হন আল্লায় জোয়াব ন দে। ইন ইবলিস শতানে হদ্দে হতা ইয়ান, ও খোদা, আঁই এরে ইবাত্তুন বড় দামি, ইবারে অনে মেডি দি বানাইয়ন, আঁরে অইন দি বানাইয়ন। অইন হদ্দে ইয়ান তো সবসময় উঅর মিক্কে থাকে দে না। অনরা দেইক্কো বলো বা, চেরাক এক্কান মিক্কে অইলে অইন ইয়ান হইক্কে যাগই দি? উঅর মিক্কে যাগই দি, মেডির দলাগু উঅর মিক্কে মাইল্লে ইবা নিচর মিক্কে আই যাইবোই। এহন ইবলিস শতানে হদ্দে, মাটির চেয়ে হদ্দে আঁই আগুন তো দামি, আঁই ডঁর অইয়েরে দামি অইয়েরে কেনে মাটির আদমরে সইদা গইজ্যুম, এন হইয়েরে অহংকার গরি, ফহর গরি, কিবর গরিয়েরে, ইয়ান দি আদমরে সিজদা ন গরে। বড় গরি হন না, নাউজুবিল্লাহ। আল্লাহ তো ন হদ্দে আগুন দামি, মেডি দামি, ইয়ান দি ন হয়। আঁর খোদা ডাইরেক্ট এর ফরে হদ্দে, ক্বালা ফাখরুজ মিনহা ফাইন্নাকা রাজিম। ও ইবলিস, আঁই হই দে আঁর আদমরে সিজদা গরিবাল্লাই, আর তুই আঁর হাছে যুক্তি দর, মেডিত্তুন বড় অইন দামি। আঁই তোর হতার জোয়াব দিবাল্লাই, আল্লাহ পাক রব্বুল আলামিন জোয়াব ন দে, দূরর মাঝে হদ্দে, ফাখরুজ মিনহা, তুই এই মুহূর্তে বাইরে যাগই, জন্নাতত্তুন তুই বাইরে যাগই, ফাইন্নাকা রাজিম, তুই অভিশপ্ত, তুই লানত প্রাপ্ত, তোরে লানতর বুরহা ইবা ফরাই দিলাম দে। আবা ওয়াস্তাকবারা ওয়া কানা মিনাল কাফিরিন। তুই আজিয়া নোয়া কাফের ন, তুই ফুরন কাফের, তুই কাফের, তুই এই মুহূর্তে বাইরে যাগই জন্নাতত্তুন। এন্ডিল্লা বুঝাইবাল্লা চেষ্টা গরিবন, তারফরে যদি ইবলিস শতানর মতো যদি যুক্তি দিয়েরে বই থাকিলি, ইবারে আল্লাহর এক্কান সুন্নত আদায় গরিবন দে, আর হনো হতা হইবার দরকার নাই। ফাখরুজ মিনহা, এহন বাইরে যাগই, এন হইয়েরে হানসা ধরি বাইর গরি দিবন দে। ইয়ান দে আঁর নবী, আঁর খোদায়ে যিয়ান হইয়ে, ইয়ান এক্কান আদায় গরিত ফাইল্লে আল্লাহর সুন্নত আদায় অইবো বা। বড় গরি হন না, সুবহানাল্লাহ। আচ্ছা, অনরার বিবেকে কি হর? মাটি বেশি উত্তম অইবো নাকি অইন বেশি উত্তম অইবো? আচ্ছা, অনে হাল চাষ গইত্তে লাইগ্গন দে, বড় চানি গইত্তে লাইগ্গন দে, ইন বেগ্গিন অইনত গরেদ্দে নাকি মেডিত গরেদ্দে? তইলে আঁরা বাগান গরির, তরমুজ খেতি গইজ্যন দে, বড় চানি গইজ্যন, হাল চাষ গইত্তে লাইগ্গন, বেগ্গিন মাটিত্তুন, আঁরা ইন বিয়াগ্গিন ফাইদ্দে হানা ফিনা বেগ্গিন মেডিত্তুন। আচ্ছা, ইন যদি অইনত দিলে অইন আঁরারে হাবাইবো দে নাকি অইনে বেগ্গিন হাই ফেলাইবো দে? অইনে জ্বালিয়েরে ফুরি ফেলাইবো দে। তইলে আঁরার বিবেকে হদ্দে বা মাটি এনা উত্তম। আঁরা মাটিত্তুন বিয়াগ্গিন ফাইর। আঁর বাফ আদমরে আল্লায় বানাইয়ে দে সরাসরি মেডিত্তুন। ইবলিস শতানে হদ্দে আঁই এনা দামি। দামি। আল্লাহ হদ্দে তুই দামি নাকি বেদামি ফরাইয়ে দে। এই মুহূর্তে বাইরে যা গই, তুই কাফের, তুই জাহান্নামি। বড় গরি হন নাউজুবিল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরার ইমান আকিদারে হেফাজত গরক। বড় গরি হন আমিন। দুশমনানে মুস্তফা রা সব বেদাদন বেগুমা, সুন্নতে ইয়াজদা দলিলশ, সুরায়ে লাহাব বেদা। সূরা লাহাব খুলি যঅ গই, আল্লাহ পাক রব্বুল আলামিন যেইভাবে হইয়্যে, অনত্তুন এইভাবে দুশমন রসুলরে শক্ত গরি ধরিয়েরে, ইতারারে তাজিব গরন্নান, ইতারারে বুঝাই দন্নান দরকার আছে না নাকি নাই? যদি দরকার অইলে পানিশমেন্টও গরা ফরিবো বা। আল্লাহ পাক রব্বুল আলামিন আঁরারে কবুল গরক। ও ভাই, ও সুন্নি মুসলমান, বিয়াগ্গুন এক অই যন গই, একজন আরজনরে মুহাব্বত গরন। অনরা দেইকতে লাইগ্গন দে, আজিয়া কাফের অল বিয়াগ্গুন এক অইয়েরে ভারতর জমিনর মাঝে মোবাইলত দেইকতে লাইগ্গন, প্রতিদিন আঁরার মুসলমান নিধন গরের দে, মুসলমানর মাইয়াফুয়া মরতফুয়া অলরে কিভাবে জবে গরি দের, হত্যা গরের, শহীদ গরি দের। এতল্লাই অনরা বিয়াগ্গুনত্তুন এক অন ফরিবো। এহন গোটা মুসলিম বিশ্বে, গোটা দুনিয়ার মাঝে যত মুসলিম কান্ট্রি আছে, সমস্ত দেশর মাঝে মুসলমান অলর জান মাল হেফাজত গরি যাতে বসবাস গরিত ফারে, ইয়ান আঁরাত্তুন সজাগ দৃষ্টি রাখন্নান দরকার আছে না নাকি নাই? অনত্তুন প্রতিরোধ গরা ফরিবো, প্রতিবাদ গরা ফরিবো, অনত্তুন হতা হওয়া ফরিবো। আল্লাহ পাক রব্বুল আলামিন আঁরারে এই মাহফিল ন শুধু, আগামীতেও অনরা প্রত্যেকে আশেপাশে যদি হনো মিলাদ মাহফিল চলে, এডেও যাইবন, একত্রিত থাকিবন। অনরা বিয়াগ্গুন সুন্নি অল একজন আরেকজনরে মুহাব্বত গরিবন। অনরা যদি পরস্পর মিলেমিশে থাকিলে, ইনশাআল্লাহ হনো বাতেল ফেরকা আঁরার সামনে আইয়েরে মাথা উঁচু গরি হতা হইত ফারিবো না, হইত ন ফারিবো। হারন কিয়া, নয়া নয়া ফেরকা ইয়ে বাতেল হে জাহের, বানাতে হে মুসলমানো কো কাফের। এন্ডিল্লা নতুন নতুন ফেরকা বাইর অর বাতেল অল, মুসলমানরে কাফের বানাইবাল্লা চেষ্টা গরের, কিন্তু অনর ইমান আকিদারে হেফাজত গরন। ও ভাই, ইমান ছাড়া হনো কদর নাই। ইমান লইয়েরে নবীরে মুহাব্বত গরি গরিয়েরে কবরত যঅ, এডে শান্তি আছে। আঁরাল্লা বিয়াগ্গুনল্লাই কবরত যাইবার প্রোগ্রাম আছে না নাকি নাই? যন ফরিবো না? কবরত যন গই ফরিবো। বাঁশ বাগানে বা গুরস্থানে হয়তো দিবে মোরে কবর, তোমরা আমায় যাবে ভুলে, রাখবে না জানি কোনো খবর। পড়বে কি মনে আমার কথা, ফেলবে কি অশ্রু কোনো দিন? হারিয়ে যাব একদিন আমি, রব না এ ভুবনে চিরদিন। হারিয়ে যাব একদিন আমি, রব না এ ভুবনে চিরদিন। সালাতুন ইয়া আলাইকুম। আশেকে রসুল বনিয়েরে কবরত যাইবাল্লা চেষ্টা গরো। হইতাম আছিলাম দে, ওয়াল্লাযীনা আমানু ওয়াত্তাবাআতহুম যুররিয়াতুহুম বিঈমান। আল্লাহ হদ্দে, যারা ইমান আইন্যি, ইতারার ফুজ্জি অলে যদি ইমানদার মা বাফরে অনুসরণ গইজ্জে, ফোয়া ইবা কাফের অই ন যাগই, মা বাফও ইমানদার, ফুজ্জি অলে যদি ইমানদার অয়, আলহাকনা বিহিম যুররিয়াতাহুম, এন্ডিল্লা পিতা মাতার সাথে সন্তান ইবারে জন্নাতর মাঝে আঁর খোদা সাক্ষাৎ গরাইবো, মা বাফর সাথে বসবাস গরিত ফারিবা। বড় গরি হন সুবহানাল্লাহ। ও ভাই অল, এতাল্লাই দুনিয়ার জমিনত এন এন মানুষর লই বন্ধুত্ব রাখিবা, মুহাব্বত গরিবা দে, যিবা নামাজ ফরে, কোরআন ফরে, এন্ডিল্লা ধর্মীয় বন্ধুত্ব গরিবা। দুনিয়ার যিন বন্ধুত্ব আছে, এগিন অনত্তুন টিঁয়া ফইসা থাকিলে অনর ফিছে ফিছে বন্ধু অল আই যাইবোই দি, এগুন অনত্তুন শোষণ গরিবাল্লাই। কিন্তু দুনিয়া ছাড়ি কবরত যাইবন গই দি, বন্ধু ইবা এক্কান দিনল্লাই অনর কবরত ন যাইবো জিয়ারত গরিবাল্লাই, ভুলি যাইবো গই। অনর শেষ ফইজ্জন্ত অনর ধন সম্পদ বিয়াগ্গিন ফুজ্জি অলর হাতত গিয়ে গই, অনর রুয়ান ফেরেস্তার হাতত গিয়ে গই, অনর মাংসগিন বিয়াগ্গিন কবরর ভিতরে পোকা মাকড়ে খাই ফেলার, হাড্ডিগিন কবরর ভিতরে মাটিয়ে খাই ফেলার, কিছু নাই, কিছু নাই। অনে যদি এন এক্কান হাম গরি যাইতান, যেই কাজের মাধ্যমে আল্লাহ পাক রব্বুল আলামিনরে ফাইয়ন আর মদিনার রসুলরে সন্তুষ্ট গইজ্জন দে, এন্ডিল্লা যদি ভালা কাজ গরিত ফাইল্লে, নেক আমল গরিত ফাইল্লে, এগিনেরি অনর ফোঁয়ারে কবরত যাইবো দে, কবরর ভিতরে আঁর খোদা জন্নাতর ফেরাশর ব্যবস্থা গরি দিবো, জন্নাতি লেবাস পরিধান গরাই দিবো, কিয়ামত পর্যন্ত নতুন দুলার মতো আরাম গরিত ফারিবা। হনে গরিবো দে? যিবা দুনিয়াত থাকি দে ভিতরে ভিতরে আখেরাতর হতা চিন্তা গইজ্জে, কবরর সামান জোগাড় গরি লইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ।